హలో ఎవ్రీవన్, వెల్కమ్ టు సునీత డెలిషియస్ ఫుడ్స్. బొంబాయి రవ్వతో చెక్కలు తయారు చేస్తున్నా. వాటికి కావలసిన ఇంగ్రీడియంట్స్: గ్లాస్ బొంబాయి రవ్వ, 2 స్పూన్లు నువ్వులు, తగినంత ఉప్పు, కొంచెం కారం. డీప్ ఫ్రైకి ఒక 100 గ్రాములు డాల్డా. ఇవన్నీ చక్కగా కలుపుకోవాలి. నీళ్లు పోసుకొని తడిపి పెట్టుకోవాలి. ఒక పావు గంట నానాలి. ఉప్మా రవ్వ నాని మెత్తగా అయిపోద్దండి. అవును. ఇట్లా మూతేసి ఉంచుకోవాలి. ఓ పావు గంట అయ్యాక దాన్ని కలిపి అప్పుడు చెక్కలు చేసుకోవాలి. ఇందాక నానబెట్టిన ఉప్మా రవ్వ ఇప్పుడు తీసి చూద్దామండి. ఇంకొండి ఇలా మెత్తగా అయిపోయింది. అసలు రవ్వ అని అనుకోరు. దీన్ని బాగా కలిపి చపాతీ ముద్దలాగా అయిపోద్ది అన్నమాట ఉప్మా రవ్వ, నీళ్లు కలపటం వలన. ఇందులో ఉప్పు, నువ్వులు, కారము వేసాం. దీన్ని ఇలా కలుపుకొని చపాతీ పిండిలాగా చిన్ని చిన్ని ముద్దలు చేసుకొని చెక్కల్లాగా చేసుకుంటే చాలా బాగుంటాయి. డీప్ ఫ్రై చేయాలి. మెత్తగా అయిపోయిందండి ఇది. దీన్ని చపాతీ చిన్ని చిన్ని పూరీలాగా చెక్కల్లాగా చేసుకొని డీప్ ఫ్రై చేయాలి. పొయ్యలిగిచ్చి డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసి ఈ ఆయిల్లో కొంచెం డాల్డా పిండాలి. ఈ పిండటం వలన గొల్ల వస్తుంది. అప్పుడు చాలా టేస్ట్గా ఉంటాయి. కేజీ ఉప్మా రవ్వకి ఒక 100 గ్రాములు డాల్డా పిండాలి. అది కాగుతూ ఉంటుంది. మనం అవి చేసి ఇది బియ్యం పిండి అండి. బియ్యం పిండి దానిలో అద్దుకొని పెద్ద చపాతీ లాగా చేసి ఇది ఒక మూత లాంటిది. ఇలా గట్టిగా ప్రెస్ చేస్తే చక్కగా రౌండ్ వస్తుంది. ఇందులో అద్దుకున్నానండి. దీన్ని చపాతీలాగా పెద్దగా చేసి చూసారా, ఉప్మా రవ్వ అంటే ఎవరైనా నమ్మరు. చూడండి ఎలా మూడవుతుందో. దీన్ని మనం చిన్న చిన్న ఇలాగా పెద్ద మూత తీసుకొని ఒకటి ఇలా కట్ చేసుకోవాలి. అప్పుడు రౌండ్ వస్తుంది. తొందరగా కూడా అయిపోతుంది. ఆయిల్ కాయింది. డీప్ ఫ్రై చేయాలి. డాల్డా వేయటం వల్ల రుచి వస్తుంది. రుచి బాగుంటాయి. ఒక 15 రోజులు 20 రోజుల వరకు నిల్వ ఉంటాయి. ఎన్ని రోజులైనా మనం సరిపడా డీప్ ఫ్రై తీసుకున్న దాంట్లో కొద్దిగా డాల్డా కలుపుకుంటే చాలు. కేజీ రవ్వకి ఒక 100 గ్రాములు డాల్డా ఉండాలి.
ఇలాగ దోరగా వేయించుకోవాలి. ఇట్లా దోర రంగు వచ్చే వరకు ఉంచుకోవాలి. అట్లా అన్నీ కొంచెం టైం పడుతుంది. అన్నీ అయ్యేసరికి కొద్దిగా చేసుకున్నా ఇన్ని ఎక్కువ వస్తాయి. పిల్లలు ఇష్టంగా తింటారు. వేడివేడిగా ఉప్మానంతో చెక్కలండి తింటే యమీగా ఉంటాయి. యమీగా ఉన్నాయి, బాగున్నాయి. మీరు కూడా చేసుకోండి. మరిన్ని టేస్టీ అండ్ హెల్దీ రెసిపీస్ కోసం సునీత డెలిషియస్ ఫుడ్స్ ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి.